హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరికీ ప్రకృతిలోకి స్వాగతం. ఎందుకు ఇలా అంటున్నానంటే నేను వెళ్ళిన ప్లేస్ అలాంటిది. మీరు థంబ్నెయిల్లో చూసే ఉంటారు. నేను ఎక్కడికి వెళ్తున్నానంటే కొండపల్లి కిల్లా, అది వెళ్ళే దారిలో అన్నమాట. ఎంత అందంగా ఉందో నేనైతే మాటల్లో చెప్పలేను. చాలా బ్యూటిఫుల్ ప్లేస్ అన్నమాట. ఇక్కడ జర్నీ కూడా చాలా బాగుంది. కొండపైకి వెళ్ళే ఆ ఘాట్ రోడ్లో మాత్రం ఎంత అందంగా ఉందో. నేను ఫస్ట్ టైం ఇక్కడికి వెళ్ళాను. చాలా బాగుంది. ఇక్కడ దగ్గరలో ఉన్న వాళ్ళు ఎవరైనా సరే చూడవలసిన మంచి ప్లేస్. నేను ఎప్పుడూ ఎక్స్పెక్ట్ చేయలేదు ఇక్కడ ఇంత బాగుంటుందని. అసలు కొండ పైన జర్నీ చేస్తుంటే చూడండి ఎంత బాగుందో. చుట్టూ కొండలు, అటు మధ్యలో ఇలా ఘాట్ రోడ్డు, లోయలాగా కనిపిస్తూ మనకి ఎంత అందంగా ఉందో. కానీ కేర్ఫుల్గా కూడా వెళ్ళాలి, ఎందుకంటే చాలా చిన్నగా ఉంది రోడ్ కూడా. కానీ ఆ కొండల మధ్యలో అలా వెళ్తూ ఉంటే ఎంత అందంగా ఉందో. మనం తిరుపతి కొండ ఎక్కేటప్పుడు ఎలా మెలికలు ఉంటాయో అలానే మెలికలుగా ఉంది. ఇప్పుడు వర్షాలు పడేసరికి బాగా గ్రీన్గా చూడటానికి చాలా అందంగా ఉందన్నమాట. ఇక్కడికి రావడానికి ఇబ్రహీంపట్నం రింగ్ రోడ్ దగ్గర నుంచి 4 కిలోమీటర్స్ ఉంటుంది ఇది లోపలికి. చాలా బాగుంటుంది ప్లేస్ అయితే. పైకి వెళ్ళే దారి అయితే నాకు చాలా బాగా నచ్చింది. కొంతమంది ఇలా ఆగి అక్కడక్కడ సెల్ఫీలు తీసుకుంటూ అలా ఉన్నారనమాట. చాలా మంచి ప్లేస్. మేమైతే బైక్ మీద వెళ్ళాము. ఆ కొండల రాళ్ళు ఎంత పెద్దగా ఉన్నాయో, ఆ రాళ్ల మధ్యలో నుంచి ఆ మొక్కలు అసలు ఎలా వచ్చాయో అనిపించింది. ఈ కొండ ఎంత పెద్దదంటే 27 కిలోమీటర్ల పొడవు ఉంటుందంట. అసలు పైకి వెళ్ళే దారిలో అసలు ఒక గుహలోకి వెళ్తున్నట్లే ఉంది కొన్ని ప్లేసెస్లో అయితే. అసలు పైన ఇంకేమో ఉండదేమో అని అనిపించింది. తర్వాత కొన్ని బైక్స్ అలా వెళ్తుంటే మేము కూడా వాళ్ళని ఫాలో అవుతూ వెళ్ళామన్నమాట. ఇంత కొండ మీద ఆ కోట ఎలా కట్టారో అసలు అనిపించింది చూస్తే. చాలా బ్యూటిఫుల్ ప్లేస్ అన్నమాట. వెళ్ళే దారిలో అయితే ఎంత అందంగా ఉందో ఆ కొండల మధ్యలో అలా ఆ రోడ్ మీద వెళ్తుంటే ఎంత బాగుందో మాటల్లో చెప్పలేను. చూశారు కదండి కొండలు. ఇలా ఆగి అక్కడక్కడ సెల్ఫీలు అలా తీసుకుంటున్నారు కొంతమంది. అసలు పైకి వెళ్ళేంత వరకు అసలు అక్కడ మనుషులు ఉంటారా ఉండరా అనేది డౌట్. ఇక్కడ చూడండి ఎంత పెద్దగా ఉన్నాయో రాళ్ళు. అంత పెద్ద రాళ్ళల్లో నుంచి కూడా చెట్లు ఎలా వచ్చాయో తెలియదు. ఆ రాళ్ళల్లో నుంచి చెట్లు వచ్చాయి. కొన్ని చోట్లయితే గుహలాగా ఎందులోకో వెళ్తున్నట్లుగా టర్నింగ్స్ ఎలా ఉందో చూడడానికి. ఎంత చిన్న రోడ్లు ఉన్నాయో. ఇక్కడికైతే బైక్ మీద వెళ్ళడమే సేఫ్టీ కార్ కన్నా కూడా, ఎందుకంటే చాలా చిన్న రోడ్లు ఉన్నాయన్నమాట. ఇంకా ఈ చెట్లు వల్ల అవి కూడా కొంచెం మూసుకుపోయినట్లుగా కనిపిస్తున్నాయి. అన్నీ పెద్ద చెట్లు, పెద్ద రాళ్ళు. ఆ రాళ్ళ మధ్యలో నుంచి మర్రి చెట్లు ఇలా చాలా ఉన్నాయి. మేమైతే ఆల్మోస్ట్ చాలా పైకి వచ్చేసాము. పైన ఏముందంటే దూరదర్శన్ కేంద్రం ఉంది. అప్పట్లో ఏంటంటే ఇన్ని ఛానల్స్ లేవు కదా, దూరదర్శన్ ఉండేది కాబట్టి ఇంత పైన కట్టారేమో. దూరదర్శన్ టవర్ ఉంటుంది కదా, అది ఉంది. ఇంకేమీ లేదు పైన. పై వరకు అసలు ఎంత దూరం ఉంటే అంత దూరం వెళ్ళాము లాస్ట్ వరకు. ఇంకా అక్కడ ఏమీ లేదు. ఇదిగో ఇలా గేట్ ఉండి దూరదర్శన్ కేంద్రం ఉంది. ఇప్పుడైతే మళ్ళీ కిందకి దిగుతున్నాం, ఎందుకంటే మనం వెళ్ళాల్సింది కొండపల్లి కోటకి దగ్గరికి కదా. ఇప్పుడైతే మేము వచ్చింది ఏంటంటే కొండ పైకి వరకు వచ్చాము. ఇలా కొంతమంది అక్కడక్కడ ఆగి నేచర్ని ఎంజాయ్ చేస్తూ ఫొటోస్ దిగుతూ ఉన్నారు. ఇప్పుడైతే కిందకి దిగుతున్నాం మళ్ళీ.
ఊరికే పై వరకు మామూలుగా ఎలా ఉంటుందో అని వెళ్ళి చూసాము. అన్నీ సీతాఫలం చెట్లు, నేల ఉసిరి, ఇలా చాలా రకాల చెట్లు ఉన్నాయి అక్కడ. ఇప్పుడు మనం కొండపల్లి కిల్లాకి వెళ్తున్నాము కిందకి. అదిగోండా కార్లు కనిపిస్తున్నాయి కదా, మనం ఇప్పుడు అక్కడికి వెళ్ళాలి కిందకి. చిన్న చిన్నగా కనిపిస్తున్నాయి కార్లు. కొండపల్లి కోట కూడా కనిపిస్తుంది. ఆ కార్ల దగ్గరికి ఇప్పుడు మనం వెళ్ళాలి. ఇంకా కొండ నుంచి కిందకు వచ్చేసాము. ఇదిగోండి చూస్తున్నాము మేము ఎంతవరకు వెళ్ళాము అనేది ఇక్కడ చూస్తున్నాము. మేము ఆ టవర్ దగ్గరికి వెళ్ళాము. ఆ దూరదర్శన్ టవర్ కనిపిస్తుంది కదా, మేమైతే అక్కడ వరకు వెళ్ళాము. ఇప్పుడైతే కిందకు వచ్చేసాము. ఇప్పుడు కొండపల్లి కోట లోపలికి వెళ్తున్నాం అన్నమాట. ఇటు చూసినా కొండలే. చాలా బాగుంది ప్లేస్ అయితే. ఇక్కడి నుంచి లోపలికి వెళ్తున్నాము. ఇదిగోండి ఇక్కడైతే మా పాప హాయ్ అని చెప్తుంది. ఇదిగోండి మనమైతే ఆల్మోస్ట్ కొండలో పైకి వచ్చేసాము, కోట దగ్గరికి వచ్చేసాము. అక్కడ టికెట్స్ తీసుకొని ఇలా ఎంట్రన్స్ ఉంటుంది, ఇలా లోపలికి వచ్చామన్నమాట. ఇప్పుడు లోపలికి వెళ్దాము. కొండపల్లి కోట బయట వ్యూ ఇలా ఉంది. లోపల చూద్దాం ఇంకా ఎలా ఉందో. లోపల దీన్ని దర్బార్ హాల్ అంటారంట, కానీ ఇప్పుడు దీన్ని మ్యూజియం లాగా మార్చారు. రీమోడలింగ్ చేసి అంత లోపల వరకు మార్చేశారనమాట. దీన్ని ఒక మ్యూజియంలా చేసి అప్పుడు వాళ్ళు వాడినవి అవి ఇక్కడ పెట్టారు. ఇది కొండపల్లి కిల్లా అంతా ఇలా కొండపల్లి ఫోర్ట్ని ఇలా చూపించారు నమూనాలాగా. ఇక్కడ అప్పటి రాజులు, అక్కన్న, మాదన్న, మంత్రులు ఇలా వాళ్ళందరి ఫొటోస్ని ఇక్కడ పెట్టారు. కిందంతా మ్యూజియం ఉందన్నమాట. అప్పటి రాజుల ఫోటోలన్నీ కూడా ఇక్కడ పెట్టారు. ఇంకా అప్పటి వాళ్ళు వాడినవి కొన్ని, ఇంకా అప్పటి రోజుల్లో వాటి గురించి కలంకారీ వాటి గురించి ఇక్కడ బోర్డ్స్ ఇట్లా పెట్టారనమాట. అప్పట్లోనే వస్త్రాలపై రంగులు అద్దటం, ముద్రణ వేయటం అనేది ఆ కాలంలోనే ఉందంట, 16-17 శతాబ్దంలో. అప్పటి వాళ్ళు వాడిన శిలా విగ్రహాలు అవి కూడా, వాళ్ళు వాడిన దేవుళ్ళవి శిలా ఫలకాలు అవన్నీ కూడా ఇక్కడ పెట్టారు. ఇదిగోండి ఇక్కడ ఏనుగుని ఇలా రాయి మీద చెక్కిన ఫోటోని పెట్టారు. దేవుళ్ళ ప్రతిమలు కూడా ఇలా పెట్టారు. ఇప్పట్లో లాగా కలర్స్ అవి ఏం వేయకుండా ఇలా ప్లెయిన్గా అలా చెక్కేవాళ్ళు అంట అప్పట్లో. ఇక్కడ వచ్చేసరికి ఫిష్ ఆకారంలో చెక్కారు. ఇవన్నీ అప్పట్లో వాళ్ళు వాడిన దేవుళ్ళ ఫొటోస్ అవన్నీ కూడా ఇక్కడ ఇలా మ్యూజియం లాగా పెట్టి ఇలా పెట్టారనమాట. ఇలా 2 హాల్ లాగా ఉన్నాయి మ్యూజియంస్. ఒక దాంట్లో అన్నీ ఇలా పెట్టారు, ఇంకో దాంట్లో కొండపల్లి బొమ్మలు అవన్నీ కూడా మ్యూజియంలో పెట్టారు. ఇవన్నీ కూడా అప్పుడు వాళ్ళు వాడినవే. కొండపల్లి కోట ఫోటో అది. ఈ రాతి శిల్పాలు గురించి ఇక్కడ రాశారనమాట. 14-16 శతాబ్దంలో చెందినవంట. ఇందులో నుంచి బయటకు వస్తే ఇంకో పక్క ఇంకో హాల్ ఉంది. అందులో కొండపల్లి బొమ్మలు అవన్నీ అక్కడ పెట్టారనమాట. ఇదిగోండి ఇంకొక హాలు. ఇది చాలా బాగుంది. మన హెడ్ వరకు పెట్టి ఇలా ఫోటో దిగచ్చు. తర్వాత ఇవన్నీ కూడా కొండపల్లి బొమ్మల్ని ఇక్కడ ఇట్లా మ్యూజియంలో ఇలా పెట్టారు. చాలా బాగున్నాయి బొమ్మలు. ఇలా పెట్టారు.
తర్వాత ఇంకా కొండపల్లి బొమ్మలు తయారు చేసే విధానం గురించి వాటి గురించి ఇక్కడ ఇలా పెట్టారనమాట. ఆ పెయింటింగ్ వాటి గురించి ఇక్కడ ఇలా ఫొటోస్ పెట్టారు. నెక్స్ట్ ఇంకా కొండపల్లి విలేజ్ గురించి మ్యాప్ అవి కూడా ఇక్కడ పెట్టారు. అది కొండపల్లి కోట ఇక్కడ ఫోటో పెట్టారు ఇలా. ఇది నమూనా పెట్టారు కొండపల్లి కోటది. ఇంక ఇక్కడ వచ్చేసి కొండపల్లి విలేజ్ అనమాట. ఇంక ఇక్కడి నుంచి బయటకు వచ్చేస్తే మనం కోట బ్యాక్ సైడ్కి వచ్చేస్తాం. ఇదంతా వచ్చేసి కోట బ్యాక్ సైడు. గోడలు చూసారా ఎంత హైట్లో ఉన్నాయో, చాలా హైట్ కట్టారు. అంటే శత్రువులు ఎవరు లోపలికి రాకుండానేమో. ఇటు సైడ్ నుంచి మనం మెట్ల ద్వారా పైకి ఎక్కాలి. ఆ వీడియో అయితే నేను నెక్స్ట్ వీడియోలో చూపిస్తాను, ఎందుకంటే వీడియో మరీ లెందీ అయిపోతుంది కదా. అందుకని పైన నర్తనశాల ఇంకా జైలు అలా చాలా ఉన్నాయి పైన. అవన్నీ నెక్స్ట్ వీడియోలో పోస్ట్ చేస్తాను. ఇప్పుడైతే ఇక్కడ ఇది చూద్దాం. బ్యాక్ సైడ్ నుంచి కోట. గోడల డిజైన్ కూడా భలే డిఫరెంట్గా ఉంది. రాళ్లతోనే డిఫరెంట్గా పెట్టారు. ఇక్కడికి వచ్చేసరికి ఇది స్విమ్మింగ్ పూల్ లాగా ఇలా, అంటే వాటర్ని ఇక్కడ స్టోర్ చేసుకునే వాళ్ళేమో. ఇది అదివరకటి కాలం నాటిదేనంట. వాళ్ళు వాటర్ని ఇలా స్టోర్ చేసుకునే వాళ్ళేమో వాడుకోవడానికి. ఇలా పెట్టారు ఇక్కడ. బ్యాక్ సైడ్ నుంచి వ్యూ ఇలా ఉంది, చాలా బాగుంది. గోడలు అయితే చాలా హైట్లో ఉన్నాయి బాగా. సో ఈరోజు వీడియో అయితే ఇదేనండి. మీకు నచ్చిందని అనుకుంటున్నాను. మీకు కనుక వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ ఇంకొక వీడియోతో మీ ముందుకు వస్తాను. ఓకే, బాయ్.